안녕하세요. 이 짧은 혜님입니다. 오늘은 김장김치를 준비를 했는데 뭔가 쩌리가 됐어요. 통돼지 보쌈에다가 새근에다가 야채 뭐 각종 채소들을 이렇게 좀 깔아봤고요. 그리고 제가 만든 비빔국수 비벼놓고 새싹 채소랑 오이만 딱 상큼하게 딱 올려놨고요. 비빔장은 파는 거예요. 수육고기만 한번 살짝 먹어볼까요? 우리의 수육고기 마늘하고 초고추장을 살짝 찍어 먹으면 맛있더라고요. 약간 느끼함을 쫙 잡아주고 이것은 맛이 없을 수가 없어요. 진짜예요. 여기다가 고기 한 점에 또 마늘 한 점, 파도 한 점 딱 올리고 이렇게 올려서 이렇게 수육 한 점. 전 솔직히 이 양념된 김치 싸먹는 것보다 이 맹김치에 같이 싸먹는 게 진짜 맛있는 것 같아요. 비빔국수 촥 돌려서 한입 하세요. 오늘 고기 너무 부드러운데? 오늘 웬일이지? 너무 고기 너무 작게 썰었다. 너무 작게 썰었어. 여기다가도 고기 한 점 올리고 파도 한 점 올리고 진짜 맛있네요. 너무 맛있다. 아, 진짜 맛있어. 음, 음. 오늘 비계가 좀 유난히 많더라고요. 행복하네요. 혜님 이거 다 먹을 수 있는데 이거 채소가 많아서 그래요. 지금 여기 옆에 그냥 막 쓸데없이 많이 깔아놔서 그래요. 고기는 딱 이 세 근밖에 안 했어요. 세 근밖에. 요즘 물인가?
아이고, 이거 제일 사랑하는 부분이네요. 이거는 그냥 먹겠습니다. 비계가 가득 차 있는 끝부분. 아우, 도톰하게 잘 썰었네. 아, 맛있다. 또 뜯어 먹으니까 또 이런 맛이 있네. 이건 진짜 아는 맛이잖아요. 아는 맛이라 생긴 거예요. 그죠? 요렇게 역시 고기는 좀 찢는 맛이 있어야 돼. 이거 너무 큰데? 쌈이 너무 크다. 배추가 너무 컸네. 버섯이랑 같이 먹어야지. 익었네. 파랑 팽이버섯이랑 보쌈이에요. 근데 역시 보쌈은 그걸 싸먹는 게 더 맛있긴 하네요. 이렇게 여러 가지 맛을 느낄 수 있어서 좋네요. 그래서 이렇게 싸먹고 이렇게 해서
쌈 한번 다시 싸볼까요? 김치보다 소가 더 맛있는 것 같아. 촥, 촥. 아세요. 이렇게 버섯 되게 잘했다. 괜찮다. 버섯이랑 또 같이 먹으니까. 어머! 어머머머머. 이 팽이버섯 왜 이렇게 맛있어? 아, 느타리 버섯이구나. 어머. 버섯 향이 너무 잘 느껴진다, 이거. 이거 약간 덜 익어서 그런가? 생이라서 그런가? 와, 진짜 무슨 자연 송이버섯 먹는 것 같아. 대박. 고기가 얼마 남지 않았는데 최고의 조합으로 싸먹어야 됩니다. 지금 머리 굴려야 돼요. 찢어야 맛이지 또 이게. 찢어서 돌돌 하나 말아 먹읍시다 우리. 이건 배추가 좀 다네요 진짜. 이건 버섯을 한 번 더 싸먹고 싶다. 와. 버섯향과 김치랑 뼈 있는 부분 좀 뜯어 먹고 버섯. 진짜 여러 가지 싸먹고 있잖아. 이거 너무 좋은 것 같아요. 그리고 이번에는 이것도 익은 것 같다. 좋아 좋아. 약간 이거 맛있어요. 딱 마늘, 파, 고기, 배추에
이 속까지. 이게 제일 딱 맛있는 것 같아요. 들어와. 맛있다. 버섯하고 파프리카랑 고기랑 마늘이랑 같이. 되게 매력적이다. 느타리 버섯과 함께. 버섯 향이 와. 아, 이거 한 점이라. 이 한 점은 일단 여기다가 소 밑에 깔고 한 점 넣고 버섯 하나 넣고 마늘 넣고 버섯 많이 넣고 파도 하나 넣고 다시 소화. 마지막 한 점 창대하게 먹어야죠. 이렇게 한 입 마지막으로 한 점 넣도록 하겠습니다. 오늘 정말 너무 맛있게 먹었네, 진짜. 와, 오늘 새로운 발견입니다. 보쌈 걸 채소 쌈도 이렇게 맛있던가. 응? 우리 비빔국수, 마지막 비빔국수 갈까요? 김치 소랑 한번 먹어볼까요? 국수 한 입인데 이제 마지막. 아, 오늘 정말 맛있게 잘 먹었습니다. 아, 아. 맛있게 잘 먹었습니다.